สวัสดีครับ มื้อนี้ก็สิมาสอนวิธีการเชิญให้เพื่อนมาติดตามมาเนาะ โดยที่วิธีง่ายๆ ไปเบิ่งกันเลยครับพี่น้อง วิธีง่ายๆเลยครับพี่น้อง รายละเอียดทุกขั้นตอนเลย ไปเบิ่งกันเลย ขั้นตอนแรกมันกดเข้าไปที่เฟซบุ๊กเฮาครับเนาะ หลังขึ้นมาหน้านี้แล้ว เฮาก็ไปที่รูปโปรไฟล์เนาะครับ กดเข้าไปจิ้มขึ้นมาก็เป็นรูปโปรไฟล์หน้าเฟซบุ๊กเนาะครับเนาะ แล้วเฮาก็กดไปที่จุดสามจุด มันจะเข้ามาหน้านี้ การตั้งค่าโปรไฟล์เนาะ แล้วเฮาก็เลื่อนขึ้นมา เฮาจะเห็นคำว่าเชิญคนอื่นให้เชื่อมต่อเนาะ แล้วเฮาก็กดเข้าไปเนาะครับเนาะ กดเข้าไปที่เชิญคนอื่นให้มาเชื่อมต่อเนาะ มันจะขึ้นมาหน้านี้ เฮารีเฟรชแล้วก็มันจะเป็นคอมมูนิตี้เนาะ เชิญผู้คน เชิญคนที่แสดงความรู้สึกต่อโพสต์เฮาเนาะ บ่ว่าผู้ใดสิมาแสดงความรู้สึกต่อโพสต์ที่เฮาโพสต์ลงไป ว่าจะในกลุ่มในหยังเนาะ เฮาก็กดเข้าไปเชิญเลยครับพี่น้อง กดเชิญเข้าไป กดเข้าไปเนาะ แค่ขั้นตอนง่ายๆแบบนี้ เฮาก็ได้เชิญผู้คนเป็นที่เรียบร้อยมาติดตามเฟซบุ๊กเฮาเรียบร้อยแล้วครับเนาะ ฝากกดติดตาม กดไลค์ กดแชร์แหน่เด้อ